ఏం చేస్తున్నావు సుజాత? టిఫిన్ ఆలు కుర్మా, చపాతి ఈరోజు. దానికి కావాల్సిన ఏమేంటి? ఇప్పుడైతే గట్టి పడిపోయింది, చిక్కబడిపోయింది. ఇలా ఉన్నప్పుడు దించేసుకోండి, లేకపోతే మళ్ళా గట్టిగా అయిపోద్ది. చపాతీలో కరెక్ట్గా ఉంటుంది. పెరుగు మాత్రం పుల్లగా ఉంటే వేయొద్దు, ఇది బాగుండదు, పులుపు వచ్చేస్తుంది. తీయటి పెరిగే వేసుకోవాలి. కొత్తిమీర వేసేసుకొని స్టవ్ ఆపేస్తాం. అదే అయిపోయింది, కుర్మా రెడీ. చపాతీ ఆలు కర్రీ రెడీ అయిపోయినాయి. చపాతీ ఆలుగడ్డ కుర్మా, సూపర్గా ఉందండి. కాలిపోతుంది.